హలో అండి. అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు ఆర్‌కే న్యాచురల్ వ్లాగ్స్. అందరూ ఎలా ఉన్నారు? నాతో కామెంట్ సెక్షన్‌లో తప్పకుండా షేర్ చేసుకోండి. నేనైతే చాలా బాగున్నాను. అండ్ ఈరోజైతే ఇంకొక మంచి వ్లాగ్‌తో మీ ముందుకొచ్చేసాను. సో, ఈ వ్లాగ్ వచ్చేసి బుధవారం నాడు అంటే డిసెంబర్ 22 బుధవారం నాడు ఎర్లీ మార్నింగ్ షూట్ చేస్తున్నాననమాట. సో, నా మార్నింగ్ రొటీన్ అనేది ఈరోజు నేను మీతో షేర్ చేసుకోబోతున్నాను. అండ్ అంతేకాకుండా ఈ ఛానల్‌లోని నేను వీడియోస్ అనేవి రెగ్యులర్‌గా పోస్ట్ చేయలేకపోతున్నాను. ఎందుకు పోస్ట్ చేయలేకపోతున్నాను, ముఖ్యమైన రీజన్ ఏంటి అనేది ఈరోజు నేను మీతో షేర్ చేసుకుంటాను. అండ్ అంతేకాకుండా ఈరోజు మార్నింగ్ రొటీన్ కూడా నేను మీతో షేర్ చేసుకుంటాను. సో, వీడియో ఎండింగ్ వరకు చూస్తే తప్పకుండా మీకు ఈ వ్లాగ్ అనేది చాలా బాగా నచ్చుతుంది. అండ్ అలాగే యూస్‌ఫుల్ కూడా అవుతుంది. ఎందుకంటే మన ఛానల్‌లోని వ్లాగ్స్ అనేవి చాలామందికి ఇష్టం. వ్లాగ్స్ పెట్టండి అక్క నాకు నచ్చుతాయి అని చెప్పి చాలామంది రిక్వెస్ట్ చేస్తున్నారు. సో, ఇక నుంచి మ్యాక్సిమం పెట్టడానికి ట్రై చేస్తాను వీలైనంత వరకు. అవ్వలేని రోజుల్లో మాత్రం వదిలేస్తూ ఉంటాననమాట. ఓకేనా. అండ్ ఇప్పుడైతే వ్లాగ్ అనేది కంటిన్యూ చేస్తాను, చూస్తూ ఉండండి. సో, ఫస్ట్ వచ్చేసి నేను బుధవారం మార్నింగ్ ఇంకా లేచాను. అంటే ముందు రోజు నైట్ మొత్తం కిచెన్ అంతా కూడా ఎప్పుడు క్లీన్ చేసుకుంటారండి. ఎందుకంటే ఎంప్టీ కిచెను చూడగానే మార్నింగ్ ఒక పీస్ ఆఫ్ మైండ్ ఉంటుంది మనకి. వెళ్ళి కిచెన్లోకి వెళ్ళి యాక్టివ్గా పని చేసుకోవాలనిపిస్తుంది. అందుకు ఎప్పుడు కూడా నేను ముందు రోజు నైట్ క్లీన్ చేసుకుంటాను. సో, క్లీన్ చేసుకున్న తర్వాత ఇంకా నిద్రపోయిన తర్వాత ఎర్లీ మార్నింగ్ బుధవారం మార్నింగ్ అంటే 6:00కి అలా లేచాను. లేచి ఫస్ట్ వచ్చేసి ఇంకా మొత్తం బ్రష్ అవన్నీ కూడా చేసేసుకున్న తర్వాత ఫస్ట్ రైస్ పెట్టేశారనమాట. ఎందుకంటే పిల్లలకి ఇప్పుడు స్కూల్స్ కదా ఇంకా స్టార్ట్ అయినాయి. అంటే చాలా రోజులైంది స్టార్ట్ అయింది. కాకపోతే పిల్లలు స్కూల్కి వెళ్ళిన తర్వాత నుండి నేను వ్లాగ్స్ అనేవి మీతోని షేర్ చేసుకోవడం చాలా వరకు తగ్గించేశాను. సో, అందుకే ఇక్కడ చెప్తున్నాను. సో, ఫస్ట్ వచ్చేసి నేను కుక్కర్లోనే రైస్ పెట్టేశాను అనమాట. అండ్ ఇంకొక వైపు వచ్చేసి ఎగ్స్ బాయిల్ చేశాను. సో, మన వ్లాగ్స్ రెగ్యులర్గా చూసిన వాళ్ళకి చాలామందికి తెలుసు, నేను డైలీ కూడా ఎగ్ ఇస్తాను పిల్లలకి. ఇంకా సాటర్డే ఫ్రైడే అలాంటివి ఏమీ ఉండవు. పిల్లలకి మాత్రం నేను డైలీ ఇచ్చేస్తాను నేను తినకపోయినా. సో, అందుకు ఒకవైపు నేను ఎగ్స్ అనేవి బాయిల్ చేస్తున్నాను, ఇంకోవైపు రైస్ పెట్టాననమాట. సో, ఇక్కడ వచ్చేసి ఇంకా దోస పిండి నేను ముందు రోజే ప్రిపేర్ చేసుకొని ఫ్రిడ్జ్లో పెట్టేసుకున్నాను. సో, ఎంత కావాల్సి వచ్చిందో అంత దోస పిండి మాత్రమే ఒక గిన్నెలోకి తీసుకొని పెట్టుకున్నాను అనమాట దోశలు వేసుకోవడానికి. పిల్లలకి ముందు వేసి ఇచ్చేస్తే వాళ్ళు తింటారు కదా అని చెప్పేసి. అండ్ వాళ్ళిద్దరూ గ్రౌండ్కి వెళ్ళారనమాట. సో, కార్తీక్ ఈ మధ్యన గ్రౌండ్కి తగ్గించేసాడండి. ఎందుకంటే కార్తీక్కి ఎగ్జామ్స్ అవి అవుతున్నాయి. అందుకని ఇంకా గ్రౌండ్కి అది ఎక్కువ వెళ్ళట్లేదు. ఎప్పుడైనా ఖాళీ టైంలో మాత్రం వెళ్తున్నాడు. కొంచెం ఫిజికల్గా కొంచెం ఫిట్నెస్ బాగుండాలని చెప్పి, అంతే, ఇంకేం లేదు. అట్లీస్ట్ వాళ్ళు వార్మప్స్ చేసి కొంచెం రన్నింగ్ చేసుకొని వచ్చినా సరే వాళ్ళు కొంచెం ఫిజికల్గా బాగుంటారు, ఫిట్గా ఉంటారని చెప్పి ఇంకా మార్నింగ్ పూట పంపిస్తున్నాను. అండ్ దట్టు కార్తీక్కి వింటర్ హాలిడేస్ స్టార్ట్ అయ్యాయి. సో, మెయిన్ రీజన్ ఇదేనండి. నాకు వీడియోస్ పోస్ట్ చేయకపోవడానికి కూడా కారణం ఏంటంటే, కార్తీక్ దగ్గర మొబైల్ ఉంటుంది. సో, కార్తీక్‌కి ఇంకా కావాల్సినవన్నీ కూడా వాళ్ళ గ్రూప్స్‌లో షేర్ చేయడం, అంటే సార్స్ కానీ, మేడమ్స్ కానీ. సో, ప్రతిసారి నేను తీసుకుంటే దాన్ని షూట్ చేసుకోవడానికి ఇంకా వాడికి డిస్టర్బెన్స్ అవుతుందని చెప్పి ఇంకా నేను కంప్లీట్‌గా మొబైల్ అయితే ఇంక వదిలేశాను. సో, మళ్ళీ నేను ఫస్ట్ ఛానల్ మొబైల్ తీసుకొని అందులో షూట్ చేసుకొని మళ్ళీ నేను వేరే దాంట్లోకి పంపించి నాకంత చేయడానికి నాకింక విసుగ్గా అనిపించి ఇంక నేను పూర్తిగా సెకండ్ ఛానల్‌లోని వీడియోస్ అనేవి పోస్ట్ చేయలేదనమాట. సో, కార్తీక్‌కి బుధవారం నుంచి వింటర్ హాలిడేస్ ఇచ్చేసారండి. ఒక 10 డేస్. ఎవ్రీ ఇయర్ ఇస్తారు వాళ్ళకి. సో, సెంట్రల్ స్కూల్ చదివిన వాళ్ళకి చాలామందికి తెలిసే ఉంటుంది. సో, ఇక్కడ వచ్చేసి ఇంకా వాడికి సెలవు కాబట్టి ఈ రోజు నుంచి నాకు కొంచెం మొబైల్ అనేది నా చేతిలో ఉంటుంది కాబట్టి ఇంకా వ్లాగ్ షూట్ చేద్దాము. ఈలోపు అంటే తనకి ఆన్లైన్ క్లాస్ కానీ లేదంటే ఏదైనా వర్క్ రాసుకోవడానికి అవసరమైన టైంకి నేను షూట్ చేసి ఇచ్చేయొచ్చు కదా అని చెప్పేసి ఇంకా మొబైల్ తీసుకొని షూట్ చేశాననమాట. మెయిన్ రీజన్ ఇదే. సో, పిల్లల చదువు కంటే మనకి ఏది ముఖ్యం కాదు అని నేను అనుకొని నేనైతే వీడియోస్ అనేవి షేర్ చేయట్లేదు. సో, ఫస్ట్ ఛానల్‌కి వచ్చేసి నాకు మొబైల్ ఉంది. సెకండ్ ఛానల్‌కి వచ్చేసి నేను కార్తీక్ మొబైల్‌లో షూట్ చేస్తాననమాట. సో, మెయిన్ రీజన్ అదే అనమాట. పిల్లల చదువు కంటే మనకి ఏది ఇంపార్టెంట్ కాదు. ఫస్ట్ వాళ్ళ తర్వాతే మనకి ఏదైనా అని చెప్పి నేను ఇంక వదిలేశాను. సో, ఈ 10 డేస్ అయితే రెగ్యులర్‌గా వీడియోస్ అనేవి వస్తాయి. ఎందుకంటే ఇంట్లో ఉంటాడు, మొబైల్ ఉంటుంది కాబట్టి రెగ్యులర్‌గా వీడియోస్ అనేవి వస్తాయి. తర్వాత కూడా ఇంక చూడాలి, వేరే మొబైల్ తీసుకోవడమో లేకపోతే ఏదో చేయాలి. సో, తప్పకుండా షేర్ చేయడానికే ట్రై చేస్తాను మ్యాక్సిమం. సో, అది మెయిన్ రీజన్ నేను వీడియోస్ పోస్ట్ చేయకపోవడానికి కారణం. అండ్ ఫస్ట్ ఛానల్‌లో కూడా అందుకే కొంచెం డిలే అవుతున్నాయన్నమాట వీడియోస్ అనేవి. పిల్లలకి ఎగ్జామ్స్ అయినప్పుడు మనం ఈ వీడియోస్ ఇవన్నీ చూసుకోకూడదు.
ఫస్ట్ వాళ్ళ చదువు చూడాలి కదా అని చెప్పేసి ఇంక నేను కొంచెం వీడియోస్ అయితే డిలే చేస్తున్నాను అనమాట. అది మెయిన్ రీజన్. అండ్ ఇక్కడ వచ్చేసి ఇంకా మాట్లాడుతూనే దోసలంతా కూడా అయిపోతున్నాయి. ఫస్ట్ వచ్చేసి ఇంకా రైస్ అయిపోయిన తర్వాత ప్యాన్ పెట్టేసి ఇంకా దోసలు వేస్తున్నాను. అండ్ ఇది వచ్చేసి నాన్ స్టిక్ ప్యాన్ కాదండి, జస్ట్ నార్మల్ ప్యానే. బట్ నాన్ స్టిక్ ప్యాన్లో వస్తాయి దోసలు అన్నీ కూడా. జస్ట్ నేను ఏం చేస్తానంటే దోస వేసే ముందు కొంచెం ఆయిల్ వేసి దాని మీద ఆనియన్తోని కొంచెం రబ్ చేసేసి దోసలు వేసేస్తానమాట. సో తర్వాత వచ్చేసి ఇంకెక్కడ నేను చట్నీ కూడా ప్రిపేర్ చేస్తాను. కొంచెం వేపిన పప్పు ఇంకా అలాగే కొంచెం కొబ్బరికాయ వేసి చట్నీ కూడా ప్రిపేర్ చేస్తాను. ప్రిపేర్ చేసి ఇంకా ఫస్ట్ రోషన్కి అయితే పెట్టేసానండి. ఎప్పుడు మా ఇంట్లో చిన్నవాళ్ళకి పెడతాము, పెద్దవాళ్ళకి పెట్టాం ఫస్ట్. సో ఫస్ట్ వచ్చేసి ఇంకా రోషన్కి ఇక్కడ పెట్టేసాను అనమాట. దోశలు, చట్నీ అండ్ అలాగే ఎగ్స్. ఇంకా వాడు గ్రౌండ్ నుంచి వచ్చేసాడు. సో తనకు ఒక్కడికే స్కూల్ అనమాట, అందుకని ఫస్ట్ ఇంకా రోషన్కి పెట్టేశాను. తర్వాత కార్తీక్ పెట్టాను. కార్తీక్ ఈలోపు స్నానం అన్నీ అవుతున్నాయి. ఫస్ట్ వచ్చేసి వాడికి ఒక 2 దోశలు వేసాను. కొంచెం పెద్ద దోశలు కదా, 2 సరిపోతాయి. బట్ వాడు 1.5 తిన్నాడు. ఇంకా ఎగ్స్ అవన్నీ కూడా లేట్ అయిపోయి ఇంకా ఒక్క ఎగ్ తిన్నాడు, ఒక ఎగ్ వదిలేసాడు అనమాట. నా ఆశ అంటే నాకే కాదు ఏ తల్లికైనా ఆశ, నా పిల్లలు తినాలి అనుకుంటారు. అలాగే నేను కూడా పెడుతూ ఉంటాను నా పిల్లలు తినేయాలని చెప్పి. బట్ వాళ్ళు సరిగ్గా తినట్లేదు ఈ మధ్య చెప్పాలి అంటే. అండ్ వింటర్ వల్ల ఏంటో కానీ అస్సలు ఫుడ్ ఎక్కువ తీసుకోవట్లేదు వాళ్ళు. అది ఇంకా సర్లే అని చెప్పి ఇంక వదిలేసాను నేను కూడా, కొంచెం మిల్క్ అవన్నీ కూడా ఇచ్చేసి. అండ్ తర్వాత వచ్చేసి ఇంకెక్కడ నేను రోషన్కి లంచ్ ప్రిపేర్ చేస్తున్నాను. సో లంచ్కి ఈరోజు వాడు జస్ట్ ఎగ్స్ అలాగా కొంచెం ఎగ్ బుజ్జి అలా చేయమన్నాడు, వితౌట్ ఆనియన్స్ ఏం లేకుండా జస్ట్ ఆయిల్ వేసి అందులో ఎగ్స్ వేసేసి కొంచెం పెప్పర్, ఉప్పు, కారం వేసి చేసి అందులో రైస్ వేసేసి కొంచెం ఎగ్ ఫ్రైడ్ రైస్లో చేసేమన్నాడు అనమాట. రోషన్కి స్పెషల్గా ఇది ఇష్టం అండి. అందులో ఇంకేమీ వేయనివ్వడు, పచ్చిమిరపకాయలు కానీ ఉల్లిపాయలు కానీ ఏమీ వేయనివ్వడు అనమాట. ఈ ప్లెయిన్ ఎగ్ బుజ్జి అంటే చాలా ఇష్టం, చాలా ఇష్టంగా కూడా తింటాడు. అదేం బాగుంటుంది అని అనుకుంటే వాడికి చాలా ఇష్టం. అండ్ ఇంట్లో కార్తీక్ ఇంకా అలాగే ఆయన కూడా ఇష్టంగానే తింటారు. బాగుంటుందంట, నాకు కూడా నచ్చదు, వాళ్ళకి ఇష్టంగా ఉంటుందని చెప్పి ఇంకా అది చేయమంటే అది చేస్తున్నాను అనమాట. అండ్ ఇంకొక డౌట్ ఉండొచ్చు ఇక్కడ మీకు, ఆయిల్ ఏంటి అలా ఉంది అని చెప్పి. సో ఆయిల్ నేను కొత్తది తీయడానికి డబ్బా అది నేను ఎత్తి పొయ్యలేను అనమాట, 15 కేజీలది. సో ఇదేంటంటే రీయూజ్ ఆయిల్, చికెన్ ఫ్రై చేసిన ఆయిల్ ఉంటుంది కదా, ఆ ఆయిల్తోని చేశాను అనమాట. ఇంకా పిల్లలకి ఇంకా ఆయన రాలేదు డ్యూటీ నుండి. సో నేను ఒక్కదాన్ని వేయలేక సరే ఏదో ఒకటి అడ్జస్ట్ చేసేద్దామని చెప్పి ఆ పూటకి అలా చేశారనమాట. బట్ బాగానే ఉంటుంది, ఒక్కసారి డీప్ ఫ్రై చేసిన ఆయిలే, కాకపోతే కొంచెం కారం వల్ల అలా రెడ్డిష్ కలర్లో కనిపిస్తుంది. కానీ మరీ ఎక్కువ సార్లు ఆ డీప్ ఫ్రై చేసిన ఆయిల్ అయితే కాదనమాట. సో అదైతే ఇగ్నోర్ చేసేయండి, ఎవరు ఇంకా దాన్ని నెగిటివ్గా తీసుకోవద్దు, ఓకేనా. అండ్ తర్వాత వచ్చేసి అండ్ ఇక్కడ నేను ఫస్ట్ ప్యాన్ పెట్టేసాను. అండ్ అందులో ఆయిల్ వేసేసి ఎగ్స్ బీట్ చేసి వేసేసి ఇంకా అందులో కొంచెం పెప్పర్, కొంచెం కారం, కొంచెం సాల్ట్ వేసేసి కొంచెం బాగా ఫ్రై చేసేసుకుంటున్నాను. ఫ్రై చేసుకొని అందులో ముందుగా మనం ప్రిపేర్ చేసుకున్న అన్నం ఏదైతే ఉంటుందో ఆ అన్నం కూడా వేసుకొని బాగా కలిపేసుకుంటే కొంచెం ఉప్పు, కారం అన్నీ చెక్ చేసేసుకొని బాగా కలిపేసుకొని ఒక 2 మినిట్స్ పాటు ఫ్రై చేసుకుంటే మనకి ప్లెయిన్ ఎగ్ బుజియా లాగా రెడీ అయిపోతుంది. అండ్ ఫ్రైడ్ రైస్ లాగా కూడా బాగుంటుంది. అండ్ అందులో కొంచెం బ్లాక్ పెప్పర్, వైట్ పెప్పర్ వేస్తాం కదా, కొంచెం నోటికి కమ్మదనంగానే అనిపిస్తుంది అనమాట. అంటే నాకు నచ్చదు, వాళ్ళకి చాలా ఇష్టం ఇదంటే. ఎవరైనా ఫాస్ట్గా అయిపోవాలి, క్విక్గా అయిపోవాలి లంచ్ బాక్సెస్లో అనుకుంటే ఇది ట్రై చేయొచ్చు అనమాట. తింటారు పిల్లలు అనుకుంటే, లేకపోతే మాత్రం ట్రై చేయకండి అస్సలు. సో ఇక్కడ వచ్చేసి ఇంకా ఎగ్ బుజియా అంతా కూడా రెడీ చేస్తాను. ఇంకా అందులోని కొంచెం అన్నం కూడా వేసేసి మొత్తం అంతా కూడా ఇది రెడీ చేస్తాను అనమాట.
అండ్ ఇక్కడ రైస్ అంతా కూడా ఇంకా ప్రిపేర్ చేసుకున్నాను అనమాట. సో కొంచెం రైస్ ఎక్కువైపోయింది. తర్వాత ఇంకా లంచ్‌లోకి కార్తీక్ పెట్టేసాను ఆ రైస్ వచ్చేసి. సో ఆ రైస్‌ని వచ్చేసి ఫస్ట్ ఇంకా రోషన్ బాక్స్ అన్నీ తీసేసుకొని ఇంకా బాక్స్‌లో సర్వ్ చేసేసాననమాట. సో సర్వ్ చేసేసి ఇంకా నేను వాటికి కావాల్సిన అంటే రోషన్‌కి కావాల్సిన స్నాక్స్ అన్నీ కూడా పెట్టేసాననమాట. అంటే బ్రేక్ ఉంటుంది కదా! వాళ్ళకి స్నాక్‌కి బ్రేక్ అనేది. సో అవన్నీ కూడా ప్రిపేర్ చేశాను. అండ్ ఈలోపు ఏంటంటే ఈవినింగ్ పిల్లలకి ఏమైనా స్నాక్‌లా ఇద్దామని చెప్పేసి ఇంకా ఇక్కడ వేరుశెనగ పలుకులు ఉన్నాయి కదా! అవి కొంచెం నానబెట్టేసి పక్కన పెట్టేస్తాను. నేను మార్నింగ్ ఈ టిఫిన్ సెక్షన్ అంతా అయిపోయిన తర్వాత అంటే పిల్లలకి లంచ్ బాక్సెస్ అవన్నీ అయిపోయిన తర్వాత ఈవినింగ్ ఏం స్నాక్ చేద్దామని ఆలోచించి దాన్ని నేను మార్నింగ్ 10, 9 కల్లా ప్రిపేర్ చేసుకుంటాననమాట. ఈ మధ్యకాలంలో ఇంకా వేరుశెనగ పలుకులు కొంచెం ఉన్నాయి. అవి ఇంకా పాడైపోతున్నాయని చెప్పేసి ఇచ్చేద్దామని కొంచెం అవి అలా నానబెట్టేసి ఈవినింగ్ టైంలో వాటిని బాయిల్ చేసి కొంచెం అందులో కొంచెం టమాటా ముక్కలు, ఉల్లిపాయ ముక్కలు, కొంచెం కారం, ఉప్పు, నిమ్మకాయ వేసేసి కొంచెం అలాగా ఇచ్చేస్తున్నాననమాట. చాలా టేస్టీగా ఉంటుంది అండ్ హెల్తీ కూడా కదా! వాటికని చెప్పి ఇంకా అవి కూడా అక్కడ నానబెట్టేశాను. అండ్ రోషన్‌కి వచ్చేసి ఇక్కడ లంచ్ బాక్స్‌లోని రైస్ పెట్టేశాను. కొంచెం హీట్ బాక్స్‌లోని రైస్ పెట్టేసిన తర్వాత వేరే లంచ్ బాక్స్‌లో వచ్చేసి కొంచెం స్నాక్ పెట్టేశానండి. సో ఆ స్నాక్ కూడా బయట నుండి తెచ్చింది. అంత టేస్టీగా లేదు ఏంటో అసలు. ఇవి నేను చేస్తాను. యాక్చువల్‌గా నేను ఇంకా చాలా బాగా చేస్తాను ఇంట్లో. ఎప్పుడైనా నేను మీకు షేర్ చేస్తాను. పిల్లలకి బ్రేక్ బాక్సెస్‌లోకి ఈ లిమ్కీలు చాలా బాగుంటాయన్నమాట. సో నమ్కీన్ చాలా బాగుంటాయి. ఒకసారి నేను మీకు షేర్ చేస్తాను. అండ్ ఇక్కడ నేను లంచ్ బాక్స్ అండ్ అలాగే స్నాక్స్ అండ్ వాటర్ బాటిల్ కూడా పెట్టేశాను. వాటర్ బాటిల్ కూడా హాట్ వాటర్ పెడుతున్నాను. ఆఫ్టర్ కరోనా వచ్చిన తర్వాత నుండి మ్యాక్సిమం నేను హాట్ వాటర్ పెట్టడానికి ప్రిఫర్ చేస్తున్నాను. అండ్ నేను ఆ బాటిల్స్ తీసుకున్నది కూడా పిల్లలిద్దరికీ ఆ హాట్ వాటర్ పెడదామని తీసుకున్నాను. అమెజాన్‌లో తీసుకున్నాను. ఆయనకి 1 లీటర్ బాటిల్ తీసుకున్నాను. పిల్లలిద్దరికీ హాఫ్ లీటర్ వాటర్ బాటిల్ తీసుకున్నాననమాట. అండ్ దట్ టూ కార్తీక్ వాళ్ళ రోషన్ వాళ్ళ స్కూల్లోని ప్లాస్టిక్ బాటిల్స్ కానీ, ప్లాస్టిక్ లంచ్ బాక్సెస్ కానీ ఏవి అలౌ చేయరనమాట. అంటే ఈవెన్ స్నాక్ బాక్సెస్ కూడా అలౌ చేయరనమాట. సో అందుకని చెప్పి ప్రతిదీ స్టీల్ కానీ, హాట్ బాక్స్ కానీ ఉండాలన్నమాట. సో అందుకే వాడికి అన్నీ కూడా పెట్టేశాను ఇంకా. అండ్ అక్కడ రోషన్ భోజనం టిఫిన్ కూడా చేసేస్తున్నాడు. అండ్ కార్తీక్‌కి ఎగ్స్ కట్ చేసి అక్కడ పెట్టాననమాట. ఇంటి దగ్గర ఉంటాడు కాబట్టి ఫస్ట్ వాడు ఎగ్ తిని కాసేపు ఇంకా అటు ఇటు తిరిగి ఒక హాఫ్ అన్ అవర్‌లో ఒక దోస కానీ, 2 దోసలు కానీ తినేసి కొంచెం పాలు తాగేసి అప్పుడు క్లాసులకి అటెండ్ అవ్వడం కానీ, లేదంటే ఏదైనా వర్క్ ఉంటే చేసుకోవడం, లేదంటే నాతో పాటు ఏవైనా మూవీస్ చూసుకోవడం అలాంటివి చేస్తూ ఉంటాడు. సో కార్తీక్‌కి హాలిడేస్ అయితే ఫుల్ చిల్ అవుతామండి నేను, కార్తీక్. ఎందుకంటే మా ఇద్దరం ఎక్కువ మూవీస్ చూస్తుంటాము. వాడేమైనా చెప్తుంటాడనమాట ఇంగ్లీష్ మూవీస్ ఏమైనా చూద్దామని. సో అలా ఇద్దరం ఎక్కువ చిల్ అవుతామన్నమాట బాగా కార్తీక్ ఇంటి దగ్గర ఉంటే. సో అది అండ్ తర్వాత వచ్చేసి ఫైనల్‌గా నాకు టీ పడకపోతే నేను ఏ పని చేయలేను. నాకు ఇంకా తలనొప్పి వచ్చేస్తది. కానీ నేను టీ పెట్టుకొని తాగేంత వరకు ఉంటే లంచ్ బాక్సెస్‌కి టైం అయిపోతది. ఎందుకంటే 7:30కే మాకు ఆటో అనేది వచ్చేస్తదనమాట రోషన్‌కి. నేను 7:30 కల్లా ఇవన్నీ కూడా ప్రిపేర్ చేసేయాలనమాట. సో అందుకు ఫాస్ట్‌గా అవన్నీ కూడా చేసేసి రోషన్‌ని పంపించేసి ఆల్మోస్ట్ 7:45కి అలా నేను టీ పెట్టుకొని చక్కగా ఒకవైపు పాలు పెట్టేసి ఇంకా టీ పెట్టుకొని హ్యాపీగా ఆయన వచ్చిన టైంకి రెడీగా గ్లాస్తోనే రెడీ చేసి ఉంచేసాను. అండ్ ఈరోజు కార్తీక్ కూడా కొంచెం టీ అడిగాడు. సో వాడికి కూడా కొంచెం టీ వేసి ఆయన వచ్చేలోపు మా ఇద్దరంకి టీ తాగాము. ఈలోపు ఆయన వచ్చారు. ఆయనకు కూడా టీ వేసి ఇచ్చేసాను అనమాట. సో ఇలాగా ఈ మధ్యకాలంలో వింటర్‌లోని నా మార్నింగ్ రొటీన్ అనేది ఇలా ఉంటుంది. అండ్ అంతేకాకుండా పిల్లలకి లంచ్ బాక్సెస్ అవి అంటే స్కూల్స్ ఉంటే మ్యాక్సిమం ఇలానే ఉంటుంది. లంచ్ బాక్సెస్‌లోని ఈజీ రెసిపీస్ అవి ఏమైనా షేర్ చేయమంటే చేస్తాను. అందుకు మార్నింగ్ వ్లాగ్స్ అనేవి ఏమైనా షేర్ చేయడానికి ట్రై చేస్తాను మ్యాక్సిమం. మొబైల్ అవ్వకపోతే మాత్రం మరి ఇంక నేనేం చేయలేననమాట. సో అది అండ్ ఇలాగా హ్యాపీగా నేను టీ తాగేసి ఇంకా స్నానం అన్నీ అయిపోయిన తర్వాత టిఫిన్ అన్నీ చేసేసి నార్మల్ రొటీన్ లైఫ్ అనమాట. ఈ విధంగా నాకు బుధవారం అనేది ఎర్లీ మార్నింగ్ నా మార్నింగ్ రొటీన్ వ్లాగ్ అనేది ఈ విధంగా గడిచింది. సో మీ అందరూ ఎలాగుంటుంది వింటర్‌లోని ఏంటి అనేది అండ్ అలాగే మీరు పిల్లలకి ఎలాంటి లంచ్ బాక్సెస్ ప్రిపేర్ చేసి పెడుతున్నారు అనేది ఒకసారి నాతో మీరు కూడా కామెంట్స్‌లో చెప్తే నేను కూడా ట్రై చేస్తాననమాట. అండ్ మీ అందరికీ చెప్పడం మర్చిపోయాను కదా! సో ఎర్లీ మార్నింగ్ లేచిన వెంటనే నేను ఫస్ట్ చాంటింగ్ మిషన్ ఉంటుంది కదా నా దగ్గర, ఓంకారం అవి వస్తాయి.
అది ఆన్ చేసుకొని ఈ అన్నపూర్ణాదేవిని చూసుకొని దండం పెట్టుకొని పని చేసుకుంటే ఎంత హాయిగా అనిపిస్తుందో, నిజంగా చాలా హ్యాపీగా, చాలా పీస్ఫుల్గా మైండ్ అనిపిస్తుంది. రోజంతా కూడా చాలా సాఫీగా వెళ్తుంది అన్న ఒక పాజిటివ్ ఫీల్ అయితే నాకు వస్తుందన్నమాట. అందుకు నేను అది కూడా నేను మీతో చూపిస్తున్నాను. అండ్ ఎర్లీ మార్నింగ్ లేచిన వెంటనే నేను చేసిన పని అయితే అమ్మవారికి దండం పెట్టుకోవడం అనమాట. సో ఈ విధంగా నా మార్నింగ్ రొటీన్ అనేది ఇలా గడిచింది. సో ఇదండి ఈరోజు వీడియో. ఐ హోప్ ఈ వీడియో మీ అందరికీ నచ్చింది అనుకుంటున్నాను. నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, కామెంట్. అండ్ మరొక ఇంట్రెస్టింగ్ వీడియోతో మిమ్మల్ని మళ్ళీ కలుస్తాను. అంతవరకు బాయ్, టేక్ కేర్, హ్యావ్ ఎ నైస్ డే.